그린지방이 오디오북. 서울의 늦가을은 언제나 그렇듯 차갑고 건조했다. 아파트 14층 창문 틈새로 스며드는 바람은 피부에 닿는 순간 따끔하게 아팠다. 얇은 면 커튼이 바람에 흔들릴 때마다 그 커튼 사이로 오래된 책장에서 풍기는 먼지 냄새와 묵은 종이 냄새가 뒤섞여 들어왔다. 코끝이 간질거렸다. 그는 불 꺼진 방 안에서 무릎을 끌어안고 앉아 있었다. 눈을 감았다. 그러자 바로 그날이, 그 순간이 선명하게 되살아났다. 2년 전 봄, 홍대 입구역 근처의 작은 카페. 문을 열고 들어서는 순간 간 내린 원두향이 공기를 타고 흘러왔다. 달콤하고 쌉싸래한 콜롬비아산 아라비카 특유의 향. 그 향기가 폐 속 깊이 스며들었다. 카페 안은 따뜻했다. 히터에서 나오는 훈훈한 공기와 사람들의 체온이 섞여 안경 아래 하얀 김이 서렸다. 그는 손등으로 안경을 닦으며 주위를 둘러봤다. 창가 구석자리에 그녀가 앉아 있었다. 하얀 머그잔을 두 손으로 감싸쥐고 고개를 살짝 숙인 채 창밖을 바라보고 있었다. 그녀의 손톱 끝에는 연한 분홍색 매니큐어가 발라져 있었다. 손톱 하나하나가 봄날의 벚꽃잎처럼 투명하고 여렸다. 그가 다가가 인사를 건넸을 때 그녀는 고개를 돌렸다. 그 순간 은은한 샴푸 향이 바람처럼 스쳤다. 자몽과 허브가 섞인 향이었다. 그는 그 향을 평생 잊지 못할 것 같았다. 안녕하세요. 늦어서 죄송해요. 아니에요. 저도 막 왔어요. 그녀의 목소리는 부드러웠다. 마치 벨벳천을 귓가에 대는 것 같았다. 그는 자리에 앉으며 메뉴판을 집었지만 글자는 하나도 눈에 들어오지 않았다. 손바닥에서 땀이 났다. 종이 메뉴판이 축축하게 젖었다. 그들은 2시간 동안 이야기를 나누었다. 그녀는 그의 말끝을 기다려 주었다. 그가 머뭇거리며 말을 잇지 못할 때마다 그녀는 조용히 고개를 끄덕이며 시선을 마주쳐 주었다. 말하지 못한 침묵마저 읽어내는 사람. 그는 그런 사람을 처음 만났다. 카페를 나설 때 석양빛이 건물 사이로 비스듬히 쏟아지고 있었다. 주황빛 햇살이 그녀의 얼굴을 비추었다. 눈부셨다. 그는 눈을 찌푸리며 그녀를 바라봤다. 그녀가 웃었다. 입꼬리가 살짝 올라가며 볼에 작은 보조개가 생겼다. 오늘 즐거웠어요. 저도요. 그가 장난스럽게 물었다. 혹시 네가 떠나면 나는 어떡하지? 그녀는 대답 대신 미소만 지었다. 그 미소는 잠시 후에도 며칠 뒤에도 오랫동안 그의 마음을 휘감았다. 알 수 없는 미소. 슬픈지 기쁜지 긍정인지 부정인지 알 수 없는, 하지만 그 미소는 아름다웠다. 그녀에게는 작은 습관이 하나 있었다. 커피를 테이크아웃할 때마다 종이컵 뚜껑 위에 유성펜으로 작은 별 하나를 그려주는 것. 검은색 펜 끝으로 5개의 선을 그었다. 빠르게, 그러나 정성스럽게. 이 별은 네 마음이 흔들릴 때 꼭 지켜줄 거야. 그는 그 말이 장난인 줄 알았다. 키득거리며 웃었다. 커피를 한 모금 마셨다. 아메리카노의 쓴맛이 혀끝에서 입천장으로 목구멍 안쪽까지 번졌다. 쓰면서도 달콤한 여운이 남았다. 하지만 훗날 그 말은 가장 큰 예언처럼 남게 된다. 시간이 흘렀다. 계절이 바뀌었다. 여름이 지나고 가을이 왔다. 처음에는 따뜻했던 사랑이 점차 달라졌다. 뜨거운 여름날의 아스팔트처럼 타오르던 감정이 식기 시작했다. 아니, 정확히 말하자면 그의 감정만 과열되었다. 그는 그녀를 사랑했다. 하지만 동시에 두려워했다. 그녀가 자신을 떠날까봐. 연락이 조금만 늦어도 가슴이 철렁 내려앉았다. 심장이 불규칙하게 뛰었다. 손가락 끝이 저렸다. 왜 늦었어? 무슨 일이야? 그냥 회사 일이 조금 있어서. 거짓말 아니야? 짧은 침묵이 흘렀다. 전화기 너머로 들려오는 그녀의 숨소리만 들렸다. 그 숨소리는 조금 거칠었다. 피곤한 것 같았다. 아니면 화가 난 것 같았다. 왜 그렇게 묻는 거야? 아니, 그냥. 그는 말을 잇지 못했다. 입안이 바싹 말랐다. 혀가 천장에 달라붙는 것 같았다. 목구멍이 타들어갔다. 그녀와 함께 걷는 거리에서도
그는 다른 남자들의 시선을 의식했다. 그녀가 누군가와 웃으며 대화하는 모습조차 견딜 수 없었다. 질투는 가슴 한가운데에서 검은 연기처럼 피어올랐다. 목을 조르는 것 같았다. 아까 그 사람 누구야? 회사 선배인데 왜? 별로 안 친한 것 같던데 왜 그렇게 웃어? 우리 이야기 좀 해야 할 것 같아. 그녀의 목소리가 차가워졌다. 유리창에 서리가 내리는 소리 같았다. 겨울비가 창문을 두드리던 어느 밤이었다. 12월 중순, 밤 10시가 넘은 시각. 빗방울이 유리창을 타고 흘러내렸다. 빗줄기가 가로등 불빛을 가르며 떨어졌다. 방 안은 어두웠다. 그들은 소파에 나란히 앉아 있었다. 히터 소리만 웅웅거렸다. 그녀가 먼저 입을 열었다. 우리 여기까지만 하자. 그 순간 그의 귓가에선 빗덩을 소리조차 멎은 듯했다. 세상의 모든 소리가 사라졌다. 심장박동 소리만 쿵쾅거렸다. 너무 크게 뛰어서 가슴이 아팠다. 왜? 나는 너 옆에 있을 때 숨을 쉴 수가 없어. 네가 날 사랑하는 건 알아. 그런데 그게 사랑인지 소유인지 모르겠어. 그녀의 목소리가 차가워졌다. 눈가가 붉어져 있었다. 그는 그녀의 손을 잡으려 했다. 하지만 그녀는 손을 빼냈다. 차가운 손이었다. 얼음장처럼. 미안해. 정말 미안해. 내가 잘못했어. 다신 안 그럴게. 그게 문제가 아니야. 넌 날 믿지 못해. 그리고 나는 더 이상 이렇게 살 수 없어. 그녀가 일어났다. 현관으로 걸어갔다. 신발을 신었다. 운동화 끈을 묶는 소리가 들렸다. 바스락거리는 소리. 그녀가 외투를 걸쳤다. 지퍼를 올리는 소리가 찢어지는 것처럼 날카로웠다. 안 돼! 가지 마! 제발! 그는 일어나 그녀의 팔을 붙잡았다. 하지만 그녀는 고개를 저었다. 눈물이 볼을 타고 흘러내렸다. 투명한 눈물방울이 턱끝에서 떨어져 바닥에 떨어졌다. 똑 하고 작은 소리가 났다. 미안해. 문이 열렸다. 복도의 형광등 불빛이 방 안으로 쏟아져 들어왔다. 너무 밝았다. 눈이 부셨다. 그녀의 뒷모습이 불빛 속으로 사라졌다. 문이 닫혔다. 철컥 하는 소리와 함께. 집 안은 낯설 정도로 조용해졌다. 히터 소리만 들렸다. 빗소리만 들렸다. 그는 그 자리에 주저앉았다. 차가운 바닥이 무릎에 닿았다. 타일 바닥의 냉기가 온몸으로 스며들었다. 그는 얼굴을 두 손으로 감쌌다. 목 안에서 무언가가 치밀어 올랐다. 울음이 터져나왔다. 그는 다음날 휴대폰 사진첩을 열었다. 손가락이 떨렸다. 그녀와 함께 찍은 사진들이 화면을 가득 채웠다. 카페에서, 한강에서, 놀이공원에서 웃고 있는 그녀. 그는 하나씩 사진을 지웠다. 휴지통으로 옮겼다. 그리고 휴지통도 비웠다. 완전히 삭제. 하지만 지워진 건 화면뿐이었다. 마치 살갗에 새긴 문신처럼, 지울 수 없는 잉크처럼 가슴에 새겨진 그녀의 흔적은 더 선명해졌다. 일주일 동안 그는 그녀의 흔적이 남은 거리를 헤맸다. 신촌 골목, 그들이 자주 걷던 좁은 길, 벽돌 건물 사이로 난 길, 가로등 불빛이 희미하게 비치는 길. 그는 그 길을 걸으며 그녀의 목소리를 떠올렸다. 여기 국화 냄새 나지 않아? 작은 꽃집 앞을 지나갈 때마다 그녀가 했던 말. 그는 꽃집 앞에 멈춰섰다. 국화향이 진하게 풍겼다. 쌉싸래하고 쓴 그러나 은은하게 달콤한 향. 코끝이 시큰거렸다. 눈시울이 뜨거워졌다. 그는 한 번도 들어가지 못했던 작은 서점 앞에다 섰다. 유리창 너머로 책들이 빼곡히 꽂혀 있었다. 그녀가 좋아하던 시집도 보였다. 사랑의 물리학이라는 제목의 책. 그는 문을 열고 들어갔다. 오래된 책 냄새가 코를 찔렀다. 먼지와 종이와 잉크 냄새. 그는 그 시집을 꺼내 폈다.
한 페이지가 접혀 있었다. 그녀가 접어둔 걸까? 그 페이지에 적힌 시 한 구절. 사랑은 떠나간 뒤에 완성된다. 그는 책을 덮었다. 손이 떨렸다. 한 달이 지났지만 그는 여전히 그녀의 물건들을 버리지 못했다. 옷장에 걸린 그녀의 코트, 베이지색 코트. 그녀가 마지막으로 입고 갔던, 아니, 입고 가려다가 두고 간. 그는 그 코트를 꺼냈다. 옷걸이에서 내려 얼굴에 묻었다. 여전히 은은한 비누향이 났다. 라벤더와 로즈마리가 섞인 향. 그녀가 쓰던 세제 냄새. 그는 눈을 감았다. 코트 한쪽 천에 얼굴을 묻었다. 부드러운 면 촉감. 따뜻했다. 마치 그녀가 바로 옆에 앉아 있는 것 같았다. 바보야. 그는 중얼거렸다. 목소리가 갈라졌다. 밤이면 그는 휴대폰을 붙잡고 그녀에게 메시지를 썼다. 잘 지내? 지웠다. 보고 싶어. 지웠다. 미안해. 정말 미안해. 지웠다. 사랑해. 지웠다. 손가락이 화면 위에서 머뭇거렸다. 전송 버튼은 언제나 멀었다. 그는 결국 보내지 못했다. 쓰고 지우고 또 쓰고 지웠다. 그렇게 새벽이 되었다. 창밖으로 희미하게 동이 트기 시작했다. 새벽 공기는 차갑고 축축했다. 이슬 냄새가 창틈으로 스며들었다. 풀 냄새와 흙 냄새. 그는 창문을 열었다. 찬 공기가 얼굴을 때렸다. 볼이 얼얼했다. 그는 심호흡을 했다. 폐 속 깊이 공기를 들이마셨다. 차가운 공기가 목구멍을 카고 내려갔다. 2달이 지나도록 그는 잠들기 전마다 같은 생각을 했다. 내가 뭘 잘못한 걸까? 어디서부터 틀어진 걸까? 그는 침대에 누워 천장을 바라봤다. 희미한 가로등 불빛이 커튼 사이로 들어와 천장에 무늬를 만들었다. 흔들리는 그림자. 그는 눈을 감았다. 하지만 잠이 오지 않았다. 어느 날 밤, 그는 옛날 대화 기록을 열었다. 스크롤을 위로 올렸다. 1년 전, 2년 전, 처음 만났을 때의 대화들. 그때의 자신은 달랐다. 여유롭고 유쾌했다. 그녀를 웃게 만들었다. 오늘 날씨 좋다. 같이 산책 갈래? 좋아. 몇 시에? 지금 당장. 알았어. 30분 뒤에 보자. 그때는 이렇게 가벼웠다. 그런데 언제부터였을까? 무거워진 건. 어디야? 집이야. 왜? 누구랑? 혼자 있어. 진짜? 그는 대화창을 닫았다. 가슴이 답답했다. 손으로 가슴을 눌렀다. 뼈가 느껴졌다. 1년이 지났다. 계절이 한 바퀴 돌았다. 봄이 지나고, 여름이 지나고, 가을이 지나고, 겨울이 왔다. 그리고 다시 봄이 왔다. 그는 여전히 그녀를 잊지 못했다. 지하철을 탈 때마다 그는 창문에 비친 자신의 얼굴을 보았다. 피곤해 보이는 얼굴, 눈밑에 다크서클이 생겼다. 볼이 푹 꺼졌다. 그는 창밖을 바라봤다. 어둠 속을 달리는 전철. 창문에는 자신의 얼굴과 어둠이 겹쳐 보였다. 어깨를 스치는 낯선 사람들, 출근하는 사람들, 퇴근하는 사람들, 향수 냄새, 땀 냄새, 커피 냄새. 그 수많은 냄새 속에서도 그는 그녀의 향수를 찾으려 했다. 자몽과 허브 냄새. 하지만 찾을 수 없었다. 어느 날 봄날 벚꽃이 피었다. 그는 여의도 한강공원을 걸었다. 사람들이 가득했다. 커플들이 손을 잡고 걸었다. 아이들이 뛰어놀았다. 벚꽃잎이 바람에 날렸다. 분홍빛 논송이처럼. 그는 벤치에 앉았다. 코트 주머니에서 무언가가 손에 잡혔다. 꺼내보니 오래된 지갑이었다. 그는 지갑을 열었다. 낡은 카드들, 영수증들, 그리고 구겨진 종이 하나.
종이컵 뚜껑이었다. 거기에 작은 별이 그려져 있었다. 검은색 유성펜으로 그린 별, 조금 삐뚤어진, 그러나 정성스러운 별. 순간 눈물이 흘렀다. 그는 손등으로 눈물을 닦았다. 하지만 눈물은 계속 흘렀다. 볼을 타고, 턱을 타고, 목을 타고 흘러내렸다. 소금기 어린 눈물이 입술에 닿아 짠맛이 퍼졌다. 혀끝에서 느껴지는 짠맛. 눈물이 맺힌 시선 너머로 별이 흐릿하게 빛나고 있었다. 이 별은 네 마음이 흔들릴 때 꼭 지켜줄 거야. 그녀의 목소리가 들리는 것 같았다. 그는 매일 같은 질문을 반복했다. 왜 그녀는 떠났을까? 왜 나는 이렇게 그리워할까? 답을 찾기 위해 그는 오래된 일기를 꺼냈다. 그녀를 만나던 시절에 썼던 일기, 낡은 공책, 표지가 해졌다. 그는 페이지를 넘겼다. 바스락거리는 종이 소리, 먼지 냄새가 났다. 일기 속 자신은 행복해 보였다. 오늘 그녀와 용화를 봤다. 그녀가 내 손을 잡았다. 손이 따뜻했다. 행복하다. 하지만 어느 순간부터 톤이 바뀌었다. 오늘 그녀가 늦게 왔다. 왜 늦었는지 말해주지 않았다. 불안하다. 그녀가 다른 사람과 이야기하는 걸 봤다. 웃고 있었다. 질투가 난다. 그녀를 믿고 싶은데 믿을 수가 없다. 왜일까? 그는 일기를 덮었다. 손이 떨렸다. 그는 알게 되었다. 자신이 그녀를 사랑한 게 아니라 그녀를 붙잡으려 했다는 것을. 그녀는 그의 곁에서 자유롭게 숨쉬고 싶었지만 그는 두 손으로 그녀를 더 꽉 쥐려 했다. 새 장에 가둔 새처럼. 결국 그녀는 그 손바닥 틈으로 빠져나갔다. 날아갔다. 사랑은 소유가 아니구나. 그는 중얼거렸다. 사랑은 놓아주는 거구나. 그날 밤 그는 편지를 썼다. 보내지 않을 편지. 하지만 꼭 써야 할 편지. 사랑하는 그대에게 1년이 지났다. 아니, 정확히는 1년 3개월 12일이 지났다. 나는 아직도 너를 기억한다. 네 목소리, 네 향기, 네 손의 온기 모두 기억한다. 미안하다는 말을 하고 싶다. 내가 너를 사랑한다고 착각했던 시간들에 대해. 사실 나는 너를 사랑한 게 아니라 소유하려 했다. 너를 믿지 못했고, 너를 의심했고, 너를 가뒀다. 진정한 사랑은 상대를 자유롭게 해주는 거라는 걸, 상대를 믿어주는 거라는 걸 네가 떠난 뒤에야 깨달았다. 나는 너를 잃었다. 하지만 나 자신을 찾았다. 이기적이고 두려움에 가득 찬 나를. 그 나와 마주했고, 그리고 조금씩 바꿔가고 있다. 언젠가 다시 만나게 될까? 아마 아닐 것이다. 하지만 나는 네가 행복하길 바란다. 진심으로. 괜찮다. 고마웠어. 너를 사랑할 수 있어서. 그리고 너 때문에 성장할 수 있어서. 사랑했다. 그는 펜을 놓았다. 손이 떨렸다. 그는 편지를 접었다. 봉투에 넣었다. 하지만 보내지 않았다. 책상 서랍 깊숙이 넣어두었다. 다시 봄이 왔다. 2년이 지났다. 그는 여의도 한강공원의 벤치에 앉아 있었다. 같은 장소, 1년 전 그 자리. 벚꽃이 다시 피었다. 바람이 불 때마다 꽃잎이 눈송이처럼 흩날렸다. 분홍빛 꽃비. 하늘은 맑았다. 구름 한 점 없이 푸르렀다. 햇살은 따갑게 눈꺼풀을 찔렀다. 그는 눈을 가늘게 떴다. 손으로 햇볕을 가렸다. 바람이 서늘하게 귓가를 스쳤다. 아직 완전한 봄은 아니었다. 바람 속에 차갑고 건조한 저울의 잔재가 남아 있었다. 그는 손바닥을 폈다. 손바닥 위에 종이컵 뚜껑이 놓여 있었다. 별 모양이 새겨진. 그는 그 별을 바라봤다.
나는 이제 괜찮다. 그는 중얼거렸다. 목소리가 바람에 실려 날아갔다. 언젠가 다시 만나면. 그는 하늘을 올려다봤다. 눈이 부셨다. 햇빛이 망막을 찔렀다. 눈물이 고였다. 하지만 이번엔 슬픔 때문이 아니었다. 그땐 붙잡지 않고 네 옆에 천천히 걸을제. 그의 목소리는 떨렸지만 확실했다. 마음속 깊은 곳에서 우러나오는 진심이었다. 그 순간 바람이 불었다. 강한 바람. 벚꽃잎들이 회오리치듯 흩날렸다. 분홍빛 소용돌이. 그 바람 속에서 그녀의 목소리가 섞여 들려오는 것 같았다. 고마워. 환청이었을까? 아니면 진짜였을까? 그는 알 수 없었다. 하지만 상관없었다. 그는 그 목소리를 믿기로 했다. 그는 두 손으로 얼굴을 감쌌다. 손바닥이 뺨에 닿았다. 따뜻했다. 살아있는 온기. 그리고 흐느꼈다. 목 안쪽에서 울음이 터져 나왔다. 소리내어 울었다. 아무도 보지 않는 것처럼, 세상에 자신밖에 없는 것처럼. 눈물은 소금물처럼 짠 맛을 남겼다. 입술을 타고 흘러내려 턱에 맺혔다. 콧속은 그녀의 향수 냄새로 가득 찬 것 같았다. 자몽과 허브. 아니, 착각이었다. 지금 맞는 건 벚꽃향이었다. 은은하고 달콤한 봄의 향기. 햇살은 여전히 눈을 따갑게 만들었다. 그는 눈을 감았다. 눈꺼풀 너머로 붉은 빛이 보였다. 따뜻했다. 벤치의 나뭇결은 손바닥에 차갑게 와닿았다. 거칠고 딱딱한 질감. 그는 그 나무를 쓰다듬었다. 손가락 끝으로 결을 따라갔다. 그는 그녀를 볼 수 없었다. 하지만 오감의 모든 것이 그녀를 불러내고 있었다. 시각, 청각, 후각, 미각, 촉각. 모든 감각이 그녀를 기억하고 있었다. 그는 얼마나 울었을까? 시간이 얼마나 흘렀는지 알 수 없었다. 어느새 해가 기울고 있었다. 노을이 지기 시작했다. 하늘이 주황빛으로 물들었다. 강물도 주황빛으로 반짝였다. 그는 눈물을 닦았다. 손등으로, 소매로. 얼굴이 촉촉했다. 코를 훌쩍였다. 코끝이 시렸다. 그는 일어났다. 다리가 저렸다. 너무 오래 앉아 있었던 것이다. 그는 몇 걸음 걸었다. 발목을 돌렸다. 뼈가 딱딱 소리를 냈다. 그는 걸었다. 벚꽃나무 아래를 천천히 걸었다. 꽃잎이 머리 위로 떨어졌다. 어깨 위로 떨어졌다. 손등 위로 떨어졌다. 그는 손등 위에 꽃잎을 바라봤다. 연약하고 얇은 꽃잎. 손가락으로 살짝 건드리자 바람에 날아갔다. 그녀도 이렇게 가벼웠을까? 그는 생각했다. 나는 이제 괜찮다. 나는 너무 무거웠고 넌 너무 가벼웠어. 그래서 우리는 함께할 수 없었던 거야. 그는 미소를 지었다. 슬픈 미소였지만 평온한 미소였다. 그날 이후 그는 그녀를 다시 만나지 못했다. 아니, 만나려 하지 않았다. SNS를 검색하지 않았고, 공통 친구에게 안부를 묻지 않았고, 그녀가 자주 가던 장소에 가지 않았다. 그는 그녀를 놓아주었다. 진정으로. 하지만 그것이 잊는다는 의미는 아니었다. 그는 여전히 그녀를 기억했다. 매일. 아침에 눈을 뜰 때, 커피를 마실 때, 거리를 걸을 때, 잠들기 전. 다만 이제는 달랐다. 그리움이 고통이 아니라 위안이 되었다. 그녀의 기억이 가슴을 찌르는 게 아니라 따뜻하게 감싸주었다. 그는 새로운 사람을 만났다. 여름날 도서관에서.
그녀는 창가 자리에 앉아 책을 읽고 있었다. 햇살이 그녀의 옆얼굴을 비추었다. 아름다웠다. 그는 다가가 말을 걸었다. 안녕하세요. 혹시 그 책 재미있나요? 그녀가 고개를 들었다. 미소를 지었다. 네, 추천해요. 그들은 이야기를 나눴다. 커피를 마셨다. 다시 만났다. 천천히, 조심스럽게. 그는 이번엔 달랐다. 서두르지 않았다. 붙잡으려 하지 않았다. 의심하지 않았다. 그저 그녀 옆에 있어 주었다. 천천히 걸었다. 왜 그렇게 조용해요? 새로운 그녀가 물었다. 그냥 지금 이 순간이 좋아서요? 그는 대답했다. 진심이었다. 완전한 재회는 없었다. 옛 그녀와의 재회는, 하지만 그는 그녀와 화해했다. 마음속에서. 그리고 무엇보다 스스로와 화해했다. 그는 더 이상 자신을 탓하지 않았다. 내가 잘못해서 그녀가 떠났다는 생각 대신 우리는 서로에게 맞지 않았다는 사실을 받아들였다. 그는 더 이상 두렵지 않았다. 다시 사랑하는 것이, 다시 상처받는 것이. 왜냐하면 알았기 때문이다. 사랑은 항상 위험을 동반하지만 그 위험을 감수할 가치가 있다는 것을. 어느 가을밤 그는 옛날 편지를 꺼냈다. 1년 전 썼던, 보내지 않은 편지. 그는 편지를 읽었다. 그리고 조용히 불에 태웠다. 라이터 불꽃이 편지 끝을 핥았다. 노란 불꽃이 번졌다. 종이가 타들어갔다. 연기가 피어올랐다. 탄 종이의 냄새가 났다. 쓰고 쌉싸래한. 재가 되어 사라지는 편지를 보며 그는 중얼거렸다. 이제 정말 안녕. 바람이 창문을 흔들었다. 커튼이 벌럭였다. 차가운 공기가 방 안으로 들어왔다. 그는 창문을 닫았다. 손잡이가 차갑게 느껴졌다. 그는 침대에 누웠다. 이불을 덮었다. 포근했다. 눈을 감았다. 어둠 속에서 그녀의 얼굴이 떠올랐다. 웃는 얼굴. 그는 미소를 지었다. 고마웠어. 그는 생각했다. 너를 사랑할 수 있어서. 그는 잠들었다. 깊고 평안한 잠. 꿈을 꾸었다. 꿈속에서 그는 벚꽃나무 아래를 걷고 있었다. 꽃잎이 흩날렸다. 그는 혼자 걷고 있었다. 하지만 외롭지 않았다. 저 멀리서 누군가 걸어오고 있었다. 역광이라 얼굴은 보이지 않았지만 그녀라는 것을 그는 알았다. 그들은 마주쳤다. 하지만 멈추지 않았다. 스쳐 지나갔다. 그는 고개를 돌렸다. 그녀도 고개를 돌렸다. 시선이 마주쳤다. 그녀가 미소를 지었다. 그도 미소를 지었다. 그들은 각자의 길을 걸어갔다. 뒤돌아보지 않았다. 꿈에서 깨어났을 때 그의 뺨은 젖어 있었다. 눈물이었다. 하지만 슬픈 눈물이 아니었다. 감사의 눈물이었다. 그는 창밖을 바라봤다. 해가 떠오르고 있었다. 새벽 하늘은 분홍빛과 주황빛으로 물들어 있었다. 구름이 천천히 흘러갔다. 새들이 지저귀기 시작했다. 새로운 날이 시작되고 있었다. 그는 일어났다. 창문을 열었다. 찬 공기가 얼굴을 때렸다. 깊이 숨을 들이마셨다. 폐가 차가운 공기로 가득 찼다. 살아있다는 느낌. 상쾌했다. 5년이 흘렀다. 그는 결혼했다. 도서관에서 만난 그 여자와. 그들에게는 딸이 하나 있었다. 3살 된 딸. 밝고 건강한 아이. 어느 봄날, 그들은 가족과 함께 여의도 한강공원에 나들이를 갔다. 벚꽃이 만개했다. 딸아이가 꽃잎을 쫓아 뛰어다녔다. 깔깔 웃는 소리. 그는 아내의 손을 잡았다. 따뜻한 손. 여보,
저기 벤치에 잠깐 앉아 있을게요. 그래요. 저는 애랑 좀 더 놀다 올게요. 그는 벤치에 앉았다. 그 벤치. 몇 년 전 그 자리. 그는 주머니에서 지갑을 꺼냈다. 지갑 속 깊은 곳에 아직도 그것이 있었다. 종이컵 뚜껑. 별이 그려진. 그는 그것을 꺼내 바라봤다. 색이 바랬다. 종이가 닳았다. 하지만 별은 여전히 거기 있었다. 이 별은 네 마음이 흔들릴 때 꼭 지켜줄 거야. 그녀의 목소리가 들렸다. 이제는 아프지 않았다. 그저 포근했다. 지켜줬어. 그는 중얼거렸다. 네 별이 날 지켜줬어. 고마워. 바람이 불었다. 벚꽃잎이 손바닥 위로 떨어졌다. 그는 꽃잎을 집어들었다. 부드러웠다. 그리고 하늘로 날려보냈다. 꽃잎이 바람에 실려 날아갔다. 높이, 더 높이. 아빠! 딸아이가 달려왔다. 숨이 찼다. 뺨이 발갛게 상기되어 있었다. 그는 딸을 안아 올렸다. 가벼웠다. 따뜻했다. 아이의 머리에서 샴푸 냄새가 났다. 복숭아 향. 아빠, 꽃잎 예뻐. 그래, 예쁘지? 응, 나도 하늘로 날려볼래. 딸아이가 손이 준 꽃잎을 하늘로 던졌다. 꽃잎들이 흩날렸다. 분홍빛 눈송이처럼. 아이가 웃었다. 그도 웃었다. 아내가 다가와 옆에 앉았다. 그녀도 웃고 있었다. 무슨 생각해요? 아무 생각도 안 해요. 그냥 행복해요. 저도요. 그들은 손을 잡았다. 따뜻했다. 해가 천천히 기울고 있었다. 노을이 지기 시작했다. 하늘이 붉게 물들었다. 강물도 붉게 빛났다. 그는 마지막으로 종이컵 뚜껑을 바라봤다. 그리고 조용히 심장 가까이에 가슴 속 주머니에 넣었다. 안녕. 그리고 고마워. 그는 마음속으로 인사했다. 너 덕분에 나는 사랑을 배웠어. 진짜 사랑해. 바람이 불었다. 시원한 바람. 봄바람. 그 바람 속에서 또 한 번 그녀의 목소리가 들리는 것 같았다. 나도 고마워. 행복해. 환청이었을까? 환상이었을까? 그는 알 수 없었다. 하지만 그는 그녀도 어딘가에서 행복하게 살고 있다고 믿기로 했다. 그녀는 떠났지만 사랑이 남긴 성찰은 그의 삶을 지탱해 주었다. 그의 마지막 눈물은 슬픔이 아니라 감사였다. 그녀를 그리워하며 살아갈 수 있는 영원한 여운이었다. 사랑은 떠나지 않는다. 사람은 떠나도 사랑은 남는다. 가슴속 깊은 곳에 별처럼 빛나며. 그는 사랑한다는 것은 소유하는 것이 아니라 함께 걷는 것이라는 것을, 사랑한다는 것은 붙잡는 것이 아니라 자유롭게 해주는 것이라는 것을, 그리고 무엇보다 사랑한다는 것은 상대방이 떠난 뒤에도 그를 축복할 수 있는 것이라는 것을 이제 안다. 벚꽃이 흩날렸다. 분홍빛 꽃비가 내렸다. 달콤한 향기가 공기를 가득 채웠다. 그는 눈을 감았다. 웃었다. 그리고 이렇게 중얼거렸다. 고마웠어. 사랑했어. 행복해. 바람이 그의 말을 시로 날렸다. 어디론가. 아마도 그녀에게로. 하늘은 여전히 아름다웠고 세상은 여전히 돌아가고 있었다. 그리고 그는 여전히 사랑하며 살아가고 있었다. 사랑은 떠나간 뒤에야 완성된다.